హరే కృష్ణ హరే కృష్ణ అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో గత కొన్ని రోజులుగా రోజుకొక అధ్యాయం చొప్పున భగవద్గీతలో ఉన్నటువంటి అధ్యాయాలను చూస్తూ నిన్న భగవద్గీతలోని 13వ అధ్యాయమైనటువంటి ప్రకృతి పురుషుడు చైతన్యము దానిని క్షేత్రజ్ఞ విభాగ యోగము అనేటువంటి అధ్యాయాన్ని నిన్న మనము పూర్తి చేయడం జరిగింది. సో నిన్నటి అధ్యాయంలో అర్జునుడు అడిగినటువంటి ప్రశ్నలు, వాటికి సమాధానంగా ఆ క్షేత్రం అంటే ఏమిటి, క్షేత్రజ్ఞుడు ఎవరు, సర్వక్షేత్రజ్ఞుడు, ఆ సర్వక్షేత్రజ్ఞుడు ఏ విధంగా ఉన్నారు, ఆయన గురించినటువంటి విషయాలను తెలుసుకోవడం వల్ల కలిగేటువంటి ప్రయోజనాలు వంటి అంశాలను నిన్నటి అధ్యాయంలో చూడబడినటువంటివి. సో ఇక ఈరోజు భగవద్గీతలోని 14వ అధ్యాయమైనటువంటి ప్రకృతి త్రిగుణములు అనేటువంటి అధ్యాయము అయినటువంటి సో ఈ ప్రకృతి త్రిగుణములు అనేటువంటి ఈ అధ్యాయంలో ముఖ్యంగా ఆ త్రిగుణాలు అంటే ఏమిటి, అవి ఏ విధంగా మన జీవుడిని బంధింప చేస్తున్నాయి, వాటి నుండి ఏ విధంగా బయటపడాలి, ఆ గుణాల యొక్క లక్షణాలు ఏమిటి, ఆ లక్షణాలను అధిగమించినటువంటి జీవుడు స్వభావం ఏ విధంగా ఉంటుంది అనేటువంటి అంశాలను ఈ అధ్యాయంలో మనము చూడడం జరుగుతుంది. అంటే ఈ ముఖ్యంగా ఈ 14వ అధ్యాయంలో ఆ ప్రకృతి త్రిగుణాల సంపర్కం వలన జీవుడు ఈ భౌతిక జగత్తులో బంధితుడవుతున్నాడు అనేటువంటి విషయాన్ని ఇంతకు ముందు తెలుసుకున్నటువంటిది. ఇక ఈ అధ్యాయంలో ఈ ప్రకృతి త్రిగుణాలు అంటే ఏమిటి, అవి ఏ విధంగా వర్తిస్తూ ఉన్నాయి, ఏ విధంగా అవి బంధాన్ని కలగజేస్తాయి, ఏ విధంగా అవి మోక్షాన్ని కలగజేస్తాయి అనేటువంటి అంశాన్ని ఈ అధ్యాయంలో భగవంతుడు, ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు అర్జునుడి ద్వారా మనందరికీ తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో ఈరోజు ఈ అధ్యాయానికి క్లాస్ని ప్రారంభించుకునే ముందుగా మనము ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుతపదకమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద
శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీత యథాతథములోని 14వ అధ్యాయమైనటువంటి ప్రకృతి త్రిగుణములు, దీనినే గుణత్రయ విభాగ యోగము అని కూడా పిలుస్తాము. సో ఈరోజు ఈ అధ్యాయాన్ని చూడబోతూ ఉన్నాము. సో ముఖ్యంగా ఈ అధ్యాయంలో ప్రకృతి త్రిగుణాలు అంటే ఏమిటి, అవి ఎట్లా ప్రవర్తిస్తాయి, ఏ విధంగా వాటి నుండి అంటే బంధించబడుతున్నాం వాటితో, ఏ విధంగా మోక్షాన్ని పొందవచ్చు అనేటువంటి అంశాలను ఈ అధ్యాయంలో ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో ఈ గుణత్రయ విభాగ యోగము, దీన్నే ప్రకృతి త్రిగుణములు అనేటువంటి అధ్యాయము. సో ఈరోజు ఈ అధ్యాయము మనం ఏదైతే చూడబోతున్నామో ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా. శ్రీల ప్రభుపాద్ కీ జై. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము ఆ భగవంతుడు చెప్తున్నాడు. శ్రీ భగవానువాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యద్ జ్ఞాత్వా మునయ సర్వే పరాం సిద్ధిమితో గతాః. సో ఇక్కడ ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఈ విధంగా పలికాడు. దేనిని తెలుసుకొని మునులంతా పరమసిద్ధిని పొందినారో, మరి అట్టి జ్ఞానములలోకెల్లా, ఆ జ్ఞానముల అన్నింటిలోకి ఉత్తమమైనటువంటి పరమ ఉత్కృష్టమైనటువంటి జ్ఞానాన్ని నీకు మళ్ళీ చెబుతాను విను అర్జున అంటూ చెప్తున్నాడు శ్రీకృష్ణ భగవానుడు వారు అర్జునుడికి. సో ఏమంటున్నాడు ఇక్కడ, దేనిని తెలుసుకుని మునులంతా కూడా పరమసిద్ధిని పొందారో, మరి అట్టి జ్ఞానములలోకెల్లా ఉత్తమమైన ఈ దివ్య జ్ఞానమును నీకిప్పుడు నేను మరలా తెలియజేస్తాను, మళ్ళీ చెప్తాను విను అర్జున అంటూ చెప్తూ ఉన్నారు. ఇదం జ్ఞానముపాశ్రిత్య మమ ధర్మస్య మాఘతాః సర్గేపి నోపజాయంతే ప్రళయేన వ్యతంతి చ. సో ఇంకా ఇక్కడ చెప్తూ ఉన్నాడు, ఈ జ్ఞానము అంటే ఆ భగవంతుడు ఏదైతే అర్జునుడికి తెలియచేస్తున్నాను అంటే, మునులు కూడా పరమసిద్ధిని పొందినటువంటి జ్ఞానములలోకెల్లా ఉన్నతమైనటువంటి ఈ దివ్య జ్ఞానమును నేనిప్పుడు నీకు మరలా తెలియచేయుదును విను అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇది చెప్పి ఆయన ఇంకా చెప్తున్నారు, ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగతాః సర్గేపి నోపజాయంతే ప్రళయేన వ్యతంతి చ. ఈ జ్ఞానమును ఆశ్రయించిన వారు నన్ను చేరుకుంటారు. అంటే ఆ భగవంతుడు తెలియచేసినటువంటి అంశాలను ఎవరైతే ఆశ్రయించారో వారు ఆ భగవంతుడిని చేరుకుంటారు అని చెప్తున్నారు. ఆ విధంగా స్థిరుడైనటువంటి వారు సృష్టి సమయంలో మరలా జన్మించరు, లేదా ప్రళయ సమయంలో నాశనము కారు. ఆ విధంగా వారు ఆ దివ్యమైనటువంటి ఆ పరమపదాన్ని చేరుకుంటారు. అలా చేరుకున్నటువంటి వారు ఈ సృష్టి జరిగేటువంటి సమయంలో వారు ఈ భౌతికమైనటువంటి లోకంలోనికి రారు అని, అలాగే ప్రళయాంతం అయ్యేటువంటి సమయంలో కూడా వారు
నాశనం కారు. అంటే ఆ ఆత్మతత్వాన్ని ఎరిగి వారు శాశ్వతులుగా ఉంటారు అనేటువంటి, అంటే ఆ భగవంతుని యొక్క దివ్యధామంలో ఉండి ఉంటారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, మమ యో నిర్మహం బ్రహ్మ తస్మిన్ గర్భం దదామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. ఓ భరత కుమారా, బ్రహ్మము అని పిలువబడే మహత్తత్వమే పుట్టుకకు కారణము. అన్ని జీవుల యొక్క జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానం చేస్తాను అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. ఓ భరత కుమారా, బ్రహ్మము అని పిలువబడేటువంటి ఆ మహత్తత్వము, అంటే ఈ సృష్టికి మూలాధారంగా మొదట ఉత్పన్నమైనటువంటి ఆ మహత్తత్వమే ఈ జీవులన్నిటి యొక్క పుట్టుకకు కారణము. అన్ని జీవుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానం చేస్తాను. అంటే ఈ సృష్టిలో ఉండేటువంటి జీవులన్నీ కూడా ఉనికిలోనికి రావడానికి కారణంగా ఆ బీజాన్ని ఇవ్వబడేటువంటి వాడు ఆ భగవంతుడు అనేటువంటి అంశాన్ని చెబుతున్నారు. అంటే బ్రహ్మముగా పిలువబడేటువంటి ఆ మహత్తత్వం ఏదైతే ఉందో అదే సమస్త జగమునకు ఆధారమై ఉన్నది అని చెప్తుంటారు. మరి ఇక సర్వ జీవులను జన్మను సంభవం చేసే విధంగా ఆ భగవంతుడే ఆ బ్రహ్మమునందు బీజ ప్రదానము గావించారు అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, సర్వయోనిషు కౌంతేయ మూర్తయా సంభవంతి యాః తాసాం బ్రహ్మ మహాద్యోని అహం బీజ ప్రదపితాః. సో ఇంకా ఆయన చెప్తున్నారు, ఓ కౌంతేయ, ఈ భౌతిక ప్రకృతిలో జన్మించడము ద్వారానే అన్ని జీవులు ప్రకటితమయ్యాయి అని, మరియు నేనే వాటికి ఇత్తనం ఇచ్చే పితను అని అర్థం చేసుకోవాలి అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తున్నటువంటి అంశాలు. సో ఓ కౌంతేయ, సర్వజీవ సముదాయము, అంటే ఈ ప్రకృతిలో ఉండేటువంటి జీవులన్నీ కూడా ప్రకటితమయ్యేటువంటి సముదాయము భౌతిక ప్రకృతి యందు జన్మించుట చేతనే, అంటే ఈ భౌతికమైనటువంటి ప్రకృతిలో జన్మించడము ద్వారానే ఆ జీవులన్నీ కూడా ప్రకటితమయ్యాయి, అంటే సృష్టించబడ్డాయి అని, మరియు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడే వాటికి బీజ ప్రదాత అయినటువంటి తండ్రి అని అవగాహన చేసుకోవాలి అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఈ భౌతిక ప్రకృతిలో ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు ఆ బీజాన్ని ఇచ్చేటువంటి తండ్రి. సో కాబట్టి ఆయనే ఆ అన్ని జీవులకు మూల ఆధారమైనటువంటి వాడు ఆ భగవంతుడు, కృష్ణ భగవానుడు అనేటువంటి విషయాన్ని తెలుసుకోవాలని చెప్తారు. సో ఇంకా చెప్తున్నారు, సత్వం రజస్తమ ఇతి గుణా ప్రకృతి సంభవాః నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. మహాబాహువులు గలవాడా, భౌతిక ప్రకృతి సత్వగుణము, రజోగుణము, తమోగుణము అనే 3 గుణాలను కలిగి ఉంటుంది. శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోనికి వచ్చినప్పుడు ఈ గుణాలచే బద్ధుడవుతూ ఉన్నాడు అంటూ చెప్తున్నారు. అంటే ఇక్కడ ఈ సత్వగుణము, రజోగుణము, తమోగుణము అనేటువంటి ఈ 3 గుణాలు కూడా ఆ ప్రకృతి, భౌతికమైనటువంటి ప్రకృతి కలిగి ఉంటుంది అని చెప్తున్నారు. మరి ఈ భౌతికమైనటువంటి ప్రకృతికి భిన్నంగా శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు ఈ గుణాల చేత బద్ధుడవుతూ ఉన్నాడు అని చెప్తాడు. సో ఎందుకంటే
ఈ ప్రతి అంటే భౌతిక ప్రకృతి సత్వగుణము, రజోగుణము, తమోగుణము మూడింటిని కూడా కలిగి ఉన్నటువంటిది. మరి అటువంటి పరిస్థితులలో ఈ శాశ్వతమైనటువంటి ఆత్మ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు ఈ గుణాల చేత బద్ధుడవుతూ ఉన్నాడు అని చెప్తారు. అంటే జీవాత్మ శాశ్వతమైనటువంటి వాడు, నిత్యమైనటువంటి వాడు, ఎటువంటి ఈ బంధనాలను కలిగి లేనటువంటి వాడు, ఆధ్యాత్మికంగా ఉన్నతమైనటువంటి వాడు. కానీ ఎప్పుడైతే ఈ భౌతిక ప్రకృతి సాంగత్వంలోనికి వస్తూ ఉన్నాడో, ఈ ప్రకృతి ఒక సత్వగుణము, రజోగుణము, తమోగుణము అనేటువంటి 3 గుణాలను కలిగి ఉంటుంది అని చెప్తున్నారు. సో మరి ఆ శాశ్వతమైనటువంటి ఆత్మ భౌతిక ప్రకృతిలోనికి వచ్చినప్పుడే ఈ గుణాల చేత బద్ధుడు అవుతూ ఉన్నాడు. సో సాధారణంగా ఈ భౌతిక ప్రకృతిలో ఉండేటువంటి 3 గుణాలు, సత్వ, రజో, తమో గుణాలు అనేటువంటి 3 గుణాలు. సో మరి ఈ 3 గుణాల యొక్క ప్రస్తావన మనకి ఇక్కడ భగవద్గీతలో వివరణ ఉంటుంది. సో సాధారణంగా ఈ గుణాలు మన ప్రవర్తనను మరియు మన శారీరక, మానసిక మరియు భావోద్వేగ ప్రపంచంలోని ప్రతి అంశాన్ని ప్రభావితం చేసే సూక్ష్మ శక్తులు అని చెప్తున్నారు. అంటే ఈ గుణాలు ఏవైతే ఉన్నాయో ఇవన్నీ కూడా మన యొక్క ప్రవర్తనను మరియు శారీరక, మానసిక మరియు భావోద్వేగ ప్రపంచంలోని ప్రతి అంశాన్ని ఈ గుణాలే ప్రభావితం చేసేటువంటి సూక్ష్మ శక్తులు అని చెప్తున్నారు. ఈ శక్తుల యొక్క సాంస్కృతిక పదం అంటే ప్రకృతి త్రిగుణాల యొక్క సాంస్కృతికమైనటువంటి పదం గుణ అంటే తాడు. మరియు మన మంచి తీర్పుకు వ్యతిరేకంగా వివిధ రకాలుగా వ్యవహరించడానికి ఇవి మనల్ని ఎలాగూ అంటే వాటి నుండి ఇవి ఎలా లాగుతాయో ఈ మనకి భగవద్గీత వివరిస్తుంది అని చెప్తారు. అంటే ఈ ప్రకృతి త్రిగుణాలు అంటే ఏమిటి, అవి ఏ విధంగా ఈ జీవుణ్ణి బంధిస్తూ ఉన్నాయి, వాటి నుండి ఏ విధంగా బయటపడాలి అనేటువంటి అంశాలను మనము ఇక్కడ చూసేటువంటి. సో సాధారణంగా ఈ 3 గుణాల యొక్క ప్రభావంలో ఉన్నటువంటి వారు ఏ విధంగా ఉంటారు అంటే యాక్టివిటీ ఆఫ్టర్ వేకింగ్ అప్ అంటే లేవగానే ఈ సత్వ, రజో, తమో గుణాలలో ఉండేటువంటి వారు ఏ విధంగా ప్రవర్తిస్తారు, వారి యొక్క ఏమి పనులను వారు చేస్తూ ఉంటారు అని చూస్తే, సో సాధారణంగా ఆ సత్వగుణంలో ఉన్నటువంటి వారు మోడ్ ఆఫ్ గుడ్నెస్ అంటారు. మరి ఆ మోడ్ ఆఫ్ గుడ్నెస్ సత్వగుణంలో ఉన్నటువంటి వారు ఎర్లీగా లేవగానే వారి దైనందిక కార్యక్రమాలకు సంబంధించినటువంటి పనులను పూర్తి చేసుకొని కొంత ఆ భగవంతుని యొక్క సేవలో వినియోగించుకోవడానికి తనను తాను చేసుకుంటారని చెప్తారు. సో ధ్యానం చేయడము, ఆ భగవంతుడిని కీర్తించడము, ఆ భగవంతుడిని స్మరించుకోవడము వంటివి అట్లా. సో ఇక మోడ్ ఆఫ్ ఫ్యాషన్ ఏదైతే ఉందో అంటే రజోగుణంలో ఉండేటువంటి వారు శారీరకమైనటువంటి విషయాలపైన శ్రద్ధను చూపించడము, సో ఇంకా కూడబెట్టుకోవాలి అనేటువంటి ఒక భావనలలో ఈ రజోగుణంలో ఉండేటువంటి వారు ఉంటారని చెప్తారు. ఇక మోడ్ ఆఫ్ ఇగ్నోరెన్స్ తమో గుణం ఏదైతే ఉందో ఈ గుణంలో ఉన్నటువంటి వారు ఎప్పుడు ఏం జరుగుతుందో అనేటువంటి అంశాలను కూడా చూడకుండా సో ఎప్పటికీ కూడా సొమ్మరిలాగా ఉండేటువంటి విధంగా ఉంటారు అని చెప్తారు. సో అలాగే ఈ గుణాలతో ప్రభావితులైనటువంటి వారు ఎటువంటి గ్రంథాలను వారు చదువుతూ ఉంటారని చూస్తే సాధారణంగా సత్వగుణంలో ఉన్నటువంటి వారు ఆధ్యాత్మికమైనటువంటి గ్రంథాలను చదువుతూ ఉంటుంటారని, ఇక రజోగుణంలో ఉన్నటువంటి వారు ఎలా సంపాదించాలి, ఎలా మనము ఉన్నతమైనటువంటి మనకంటే ఉన్నవాడికంటే ఎక్కువగా ఉన్న వాళ్ళంగా తయారు కావాలి అనేటువంటి ఒక భావనల్లో ఉంటూ వారు చేస్తారు. ఇక తమో గుణంలో ఉన్నటువంటి వారు ఈ చూసేటువంటివి సమయాన్ని వృధా చేసేటువంటి గ్రంథాలపైన వారు మనసును కేంద్రీకరిస్తారు అని చెప్తారు. అలాగే
సత్వగుణము ఎప్పుడూ కూడా సత్వగుణంలో ఉన్నటువంటి జీవుడు పాజిటివ్ థింకింగ్లోను శుద్ధంగాను ఉంటారు, ఆహ్లాదకరంగా ఉండి దైవీ స్వభావాలను కలిగి ఉన్నారు అని చెప్తారు. అలాగే ఈ రజోగుణంలో ఉన్నటువంటి వారు కొంత కంట్రోలింగ్గా ఉంటూ మిక్స్డ్ స్వభావం, అంటే ఇక్కడ పూర్తిగా సత్వగుణం కాకుండా పూర్తిగా రజోగుణం కాకుండా కొంత సో ఆ మిక్స్డ్ స్వభావాలను, అలాగే తనను తాను ఉద్ధరించుకోవాలి, తనను తాను ఎక్స్పోజ్ కావాలి అనేటువంటి ఆ సెల్ఫిష్ డిజైర్స్ ఎక్కువగా ఉంటాయి అని చెప్తారు రజోగుణంలో ఉన్నవారికి. అలాగే సాధారణంగా మానవ సంబంధాలలో అన్నీ కూడా ఈ రజోగుణ విధానంలోనే ఉంటాయి. సో చాలా అరుదుగా సత్వగుణంలోను, అంటే ఇక్కడ ఉండేటువంటి అంటే దైవీ లక్షణాలను కలిగి. అలాగే ఇక ఈ తమో గుణాన్ని కలిగి ఉన్నటువంటి వారు ఎప్పుడూ కూడా నెగిటివ్ థింకింగ్లో ఉంటారు, అపరిశుద్ధంగా ఉండటము, బాధలను అనుభవించటము, ఆ రాక్షస స్వభావాలను కలిగి ఉన్నవారుగా చెప్తూ ఉంటుంటారు. సో ఇంకా చెప్తున్నారు, తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశ కమనామయం సుఖ సంఘేన బధ్నాతి జ్ఞాన సంఘేన చానగా. ఓ పాపరహితుడా, ఇక్కడ అర్జున్ని మరలా పాపరహితుడా అని సంబోధిస్తూ ఉన్నారు. సత్వగుణము ఇతర గుణముల కంటే నిర్మలము అయినది, అందువల్ల ప్రకాశింపచేస్తుంది జీవుడిని అని చెప్తున్నారు. మనిషిని అన్ని పాపముల నుండి విముక్తి కలగజేస్తుంది. ఇది జీవుడిని సుఖం మీద జ్ఞానం మీద ఆసక్తిని కలగజేసి బంధిస్తుంది అని చెప్తున్నారు. సో ఎందుకంటే సాధారణంగా ఈ సత్వగుణంలో ఉండేటువంటి వారు నిర్మలమైనటువంటి మనసును కలిగి ఉండడం వల్ల వారు ప్రకాశవంతంగా కనిపిస్తూ ఉంటారని చెప్తారు. అలాగే వారు చేసినటువంటి ఆ పాపములన్నిటి నుండి కూడా విముక్తి కలగజేస్తుంది అని చెప్తున్నారు. సో ఇంకా ఇది ఆ జీవుడిని సుఖం మీద మరియు జ్ఞానం మీద ఆసక్తి కలగజేసి తద్వారా అది ఆ సుఖాలు జ్ఞానాల వల్ల ఆ జీవుడిని అవి బంధించి వేస్తూ ఉన్నాయి అని చెప్తారు. సో ఆ విధంగా సత్వగుణం యొక్క స్వభావాన్ని తెలియచేసి నెక్స్ట్ మనకి ఆ భగవంతుడు రజోగుణ గురించి చెప్తున్నారు. రజో రాగాత్మక విద్ధి తృష్ణ సంగ సముద్భవం తన్నిబధ్నాతి కౌంతేయ కర్మ సంగేన దేహినం. సో ఇంకా అని చెప్తున్నారు, ఓ కౌంతేయ, రజోగుణము అపారమైనటువంటి కోరికలు ఆశల నుండి ఉద్భవిస్తుంది. అంటే రజోగుణ సంబంధంలో ఉన్నటువంటి వారు ఎప్పుడూ కూడా అపారమైనటువంటి కోరికలను కలిగి ఉంటారు అని చెప్తారు. అనేకమైనటువంటి ఆశలను కలిగి ఉంటారు. అది అంటే ఈ రజోగుణము అనేటువంటిది అపారమైనటువంటి కోరికలు అంశాల నుండి ఉద్భవిస్తుంది అని చెప్తున్నారు. అలాగే ఈ రజోగుణము జీవుడిని కామ్య కర్మల పట్ల ఆసక్తి కలిగించి బంధించి వేస్తుంది అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, తమస్త్వజ్ఞానజం విద్ధి మోహనం సర్వదేహినాం ప్రమాదాలస్య నిద్రాభిః తన్నిబధ్నాతి భారత. ఓ అర్జున, అజ్ఞానం వల్ల జనించే తమోగుణము సకల జీవులకు అవివేకము కలగజేస్తుంది అని తెలుసుకో అంటూ చెప్తూ ఉంటారు. జీవుడిని బంధించు పిచ్చితనము, సోమరితనము మరియు ఆ నిద్ర అనేవి ఈ గుణాల ఫలాలు అని చెప్తున్నారు. అంటే తమో గుణ ఫలంగా చెప్తూ ఉన్నటువంటిది ఆ జీవుడిని బంధించి వేసేటువంటిది కారణం ఏంటంటే పిచ్చితనంగా ప్రదర్శించడము, అలాగే సోమరితనము మరియు నిద్ర అనేవి ఈ గుణం యొక్క లక్షణాలు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, సత్వం సకే సంజయతి రజ కర్మని భారత జ్ఞానమావృత్యతు తమః
ప్రమాదే సంచయత్యుత. ఇంకా చెప్తున్నారు, ఓ అర్జున, సత్వగుణము సుఖము చేకూరుస్తుంది, రజోగుణము కర్మలలో బద్ధుడిని చేస్తుంది అని చెప్తున్నారు. ఇక తమో గుణము ఆ జ్ఞానాన్ని కప్పివేసి వ్యక్తిని బుద్ధిహీనతలో బంధించి వేస్తూ ఉంటుంది అర్జున అంటూ చెప్తూ ఉన్నారు కృష్ణ భగవానుడు. సో సాధారణంగా ఈ గుణాలు మన యొక్క మనస్సు పైన వాటి యొక్క ఆధిపత్య ప్రభావాన్ని చూపించడానికి ప్రయత్నం చేస్తూ ఉంటాయని చెప్తున్నారు. రజస్తమచ్చాభిభూయ సత్వం భవతి భారత, రజసత్వం తమచ్చైవ తమసత్వం రజస్తత. సో ఇంకా అని చెప్తున్నారు, ఓ భరత కుమారుడా, కొన్నిసార్లు ఈ రజ తమ గుణాలు అంటే ఈ రెండు గుణాలను అణిచి సత్వగుణము ఆధిపత్యము చలాయిస్తుంది. అంటే ఈ మూడు గుణాలు ఎప్పుడూ మనసు పైన పోటీ పడుతూ ఉంటాయి, ఆధిపత్యం కోసం, మనసు పైన ఆధిపత్యం కోసం పోటీ పడుతూ ఉంటాయని చెప్తున్నారు. సో మనసుని తన వైపుకు లాక్కోవడానికి ఈ మూడు గుణాలు కూడా ప్రయత్నం చేస్తూ ఉంటారు. మరి అలా చేస్తున్నటువంటి ఆ సందర్భంలో కొన్నిసార్లు ఈ రజస్తమో గుణాలను అణిచి సత్వగుణము ఆధిపత్యం చలాయిస్తుంది అని చెప్తారు. మరికొన్నిసార్లు ఆ సత్వతమో గుణాలను అణిచి రజోగుణము ఆధిపత్యం చలాయిస్తుంది అని చెప్తారు. మరి ఇక ఇతర సమయాలలో ఈ తమో గుణము సత్వ మరియు రజోగుణాలను ఓడిస్తుంది అని చెప్తున్నారు. ఈ విధంగా ఎప్పుడు ఆధిపత్యం కోసం పోటీ పడుతూ ఉంటాయి మూడు గుణాలు అంటూ ఆ భగవంతుడు తెలియచేస్తున్నారు. అంటే సాధారణంగా ఒక గుణంలో ఉన్నప్పుడు ఒక నిర్దిష్టమైనటువంటి కలర్ను, రంగుని ఇది మనకి ప్రదర్శిస్తుంటుంది, అంటే ఒక విధంగా ఉంటాం. ఒక్కోసారి రెండు గుణాల యొక్క మిశ్రమము, ఈ రెండు గుణాలకు భిన్నంగా మరొక గుణం స్వభావం వస్తుంది. సో అలాగే ఈ రెండు గుణాల మధ్య కూడా అలా ఉన్నట్లయితే ఈ రెండింటి మధ్య ఇక్కడ ఉన్నా కానీ అదే విధంగా ఉంటూ ఉంటాయి. కానీ ఎప్పుడైతే అవి రెండు గుణాలు కలిస్తే వేరే కలర్ వస్తుంది, మూడు కలిస్తే మరొక రకమైన కలర్ వస్తూ ఉంటుంది. సో ఆ విధంగా ఈ రజో తమో గుణాలు ఆ జీవుడి పైన ఆధిపత్యం చెలాయించడానికి ప్రయత్నం చేస్తూ ఉన్నాయి. సో ఆ క్రమంలో ఒక్కొక్కసారి మూడు గుంట్లో పోటీలో ఒక గుణము మిగిలిన రెండు గుణాల పైన ఆధిపత్యాన్ని చలాయిస్తూ ఉంటుంది అని తెలియచేస్తుంది. సో ఇంకా చెప్తూ ఉన్నారు, సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే, జ్ఞానం యథా విద్యాత్ వివృద్ధం సత్వమిత్యుత. సో ఇంకా ఆయన చెప్తున్నారు, దేహంలోని అన్ని ద్వారములు జ్ఞానం చేత ప్రకాశితమైనప్పుడు అది సత్వగుణము యొక్క ప్రకటితము అని తెలుసుకొనుము అని చెప్తున్నారు. హరే కృష్ణ. సో మానవుని యొక్క దేహంలో ఉండేటువంటి 9 ద్వారాలు అని చెప్తాము, నవద్వార పురే దేహి అని చెప్తాము. ఆ 9 ద్వారాలను చెప్పేవాళ్ళు హ్యాండ్ రైజ్ చేయవచ్చు. హరే కృష్ణ. మన దేహంలో ఉన్నటువంటి 9 ద్వారాలు, 9 రంధ్రాలు మన దేహంలో ఉంటాయి. హరే కృష్ణ. మాతాజీస్, ప్రభుజీస్, ఇంతకుముందు ప్రస్తావించుకున్నాం, నవద్వార పురే దేహి అని. హరే కృష్ణ. సూర్యకుమారి మాతాజీ, అమృతవల్లి మాతాజీ, హరే కృష్ణ. సూర్యకుమారి మాతాజీ,
ప్రభుజీ హరే కృష్ణ. నవద్వారాలు ఎవరో హ్యాండ్ రీచ్ చేసినట్టున్నారు నాకు. అమృతవల్లి మాతాజీ. అడ్మిట్ చేస్తారు. హరే కృష్ణ ప్రభుజీ. మాతాజీ కళ్ళు, చెవులు, ముక్కు, నోరు, జననాంగము అవే కదా ప్రభుజీ. మాతాజీ గుదము 9 అనేటువంటివి 2 ముక్కు రంధ్రాలు, 2 కళ్ళు రంధ్రాలు, 2 చెవులు 6, అలాగే నోరు 7, అలాగే జననాంగానికి సంబంధించినటువంటిది గుదము. సో మొత్తంగా 9 రంధ్రాలు కలిగి ఉంటాయని చెప్తారు. ఇవన్నీ కూడా ప్రకాశితమైనప్పుడు, అంటే అన్నీ కూడా స్వచ్ఛమైనటువంటివిగా ఉన్నప్పుడు, మన కళ్ళతో చూసేవన్నీ కూడా మంచిగా ఉండేటువంటివి, మన చెవుల ద్వారా వినేటువంటివి, సో మనం పీల్చే అంటే మనం వాసన చూసేటువంటివి, మనం తినేటువంటివి అన్నీ కూడా ప్రకాశితమైనప్పుడు, అంటే అన్నీ కూడా ఉన్నప్పుడు, మంచిగా ఉన్నప్పుడు అది ఆ జీవుల్లో సత్వగుణము ప్రధానంగా అతడు ఉన్నాడు అని చెప్పబడుతుంది అని చెప్తున్నారు. అంటే ఇక ఆ జీవుల్లో సత్వగుణము ప్రకటితమవుతుంది అని చెప్తున్నారు. ఎందుకంటే ఇంతకుముందే చెప్పుకున్నాం, మనస్సు పైన ఈ 3 గుణాలు ఆధిపత్యం చెలాయించడానికి ప్రయత్నం చేస్తూ ఉన్నాయి. ఈ క్రమంలో ఆ జీవుడి యొక్క అన్ని ద్వారాలు కూడా ప్రకాశితమైన ఉన్నప్పుడు, అన్నీ కూడా స్వచ్ఛంగా ఉన్నప్పుడు అవి ఇక అది సత్వగుణం యొక్క ప్రకటితమని తెలుసుకో అర్జున అని చెప్తున్నారు. సో ఇంకా రజోగుణము గురించి కూడా ఇక్కడ చెప్తున్నారు. లోభ ప్రవృత్తిరారంభ కర్మనామ శమ స్పృహ రాజస్యేతాని భుబ్జాయతే వివృద్ధే భరతర్షభ. సో భరతర్షభ అంటే ఓ భరతులలో ప్రధానుడా, రజోగుణము పెరిగినప్పుడు, అంటే జీవుల్లో రజోగుణము ఆధిపత్యం చెలాయించినప్పుడు, ఎందుకంటే ప్రతి జీవులో కూడా సత్వ, రజో, తమో గుణాల్లో ఉంటాయి, కానీ ఇవి ఎప్పుడు పోటీ పడుతూ ఉంటాయి. ఒక్కొక్కప్పుడు సత్వగుణము ఆధిపత్యం చెలాయిస్తుంది, అప్పుడు జీవుడు సత్వగుణ ప్రధానుడై జీవిస్తూ ఉంటుంటాడు. కొన్నిసార్లు ఈ సత్వ తమో గుణాలను ఓడించి రజోగుణము ప్రకటితమవుతుంది. సో అప్పుడు చెప్తున్నారు ఇక్కడ, ఓ భరతులలో ప్రధానుడా, రజోగుణము పెరిగినప్పుడు, అంటే ఆ జీవుల్లో రజోగుణము ప్రభావితమైనప్పుడు, అంటే ఇక్కడ లోభము, కామ్యకర్మల కొరకు తీవ్రమైనటువంటి యత్నము, అదుపులేని కోరికలు మరియు అత్యాశ పెంపొందుతాయి అర్జున అంటూ చెప్తున్నారు. అంటే రజోగుణము ఆ జీవుల్లో పెరిగినట్లయితే అతనిలో ఇక దురాశ, కామ్యకర్మల కోసం తీవ్రమైనటువంటి యత్నము, అదుపులేని కోరికలు మరియు అత్యాశ అతనిలో కలుగుతూ ఉంటుంది అని తెలియచేస్తున్నారు. సో ఇంకా చెప్తున్నారు, అప్రకాశో ప్రవృత్తిచ్చ ప్రమాదో మోహయేవ చ తమస్యేతాని జాయంతే వివృద్ధే కురునందన. ఓ కురునందన, అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము మరియు మోహము ఇవి తమోగుణం యొక్క ప్రధానమైన లక్షణాలు అని చెప్తున్నారు. సో అంటే జీవుల్లో తమోగుణ ప్రధానంగా ఉన్నప్పుడు ఈ లక్షణాలన్నీ కూడా, అంటే మనసు పైన ఇంతకుముందు చెప్పినట్లు సత్వగుణము ఆధిపత్యం చలాయించినప్పుడు ఒక రకంగాను, రజోగుణము ఆధిపత్యం చలాయించినప్పుడు మరో రకంగాను, మరి ఇప్పుడు తమోగుణము ఆ జీవుల్లో ఉన్నట్లయితే ఆ తమోగుణ ప్రధానమైనటువంటి అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము మరియు మోహము అనేవి ఈ తమోగుణం యొక్క ప్రధానమైనటువంటి లక్షణాలు అని చెప్తున్నారు. సో కాబట్టి ఈ విధంగా ఆ 3 గుణాల యొక్క లక్షణాలను ఆ భగవంతుడు మనకు తెలియచేస్తున్నాడు. సో అజ్ఞానము మరియు సోమరితనము, నిర్లక్ష్యం వలన వారు ఏం చేస్తున్నారో కూడా వారికి తెలియకుండా ఆ విధంగా ఉండిపోతూ ఉంటారు అని చెప్తారు. సో ఇక మనం సాధారణంగా సత్వగుణము ఆధిపత్యం చలాయించినటువంటి కుటుంబాలు చూసినట్లయితే అది కలిసిమెలిసి ఉండేటువంటి కుటుంబంగాను, ఆహ్లాదకరంగా ఉండేటువంటివి, అలాగే
అంటే ఇక్కడ అది ఈ దేహ ద్వారాలన్నీ కూడా జ్ఞానం చేత ప్రకాశితమైనప్పుడు అందరూ కూడా కుటుంబంలో ఉండేటువంటి వారందరూ కూడా ఆనందమైనటువంటి జీవన విధానాన్ని గడుపుతూ ఉంటారు అని చెప్తారు. ఇక రెండో గుణమైనటువంటి రజోగుణము ఆధిపత్యం చలాయిస్తూ ఉన్నప్పుడు ఆ జీవుడు లోభము, కామ్యకర్మ కొరకు తీవ్రమైనటువంటి యత్నము, అలాగే అణుచుకోలేనటువంటి కోరికల యొక్క తపనలో ఉండిపోతాడు అని చెప్తారు. ఈ విధంగా రజోగుణంలో ప్రభావితములై ఉన్నప్పుడు. సో ఇక తమోగుణ ప్రభావంలో ఉన్నప్పుడు మనకి ఆ తమోగుణ ఆధిపత్యం చలాయించినప్పుడు అతడు అంధకారంలో ఉండిపోతాడు అని చెప్తున్నారు. సోమరితనంతో ఉంటారు అని చెప్తున్నారు. అలాగే బుద్ధిహీనతను మరియు భ్రాంతిని కలిగి ఉంటారు అని తెలియచేస్తూ ఉన్నటువంటి అంశం. సో కాబట్టి ఆ విధంగా తమోగుణము, రజోగుణము, సత్వగుణము, ఈ 3 గుణాలు కూడా వారిలో ఉన్నప్పుడు ఏ విధంగా ఉంటారు అనేటువంటి అంశాలను ఆ భగవంతుడు తెలియచేసినటువంటి అంశాలు. సో ఇంకా చెప్తున్నారు, యదా సత్వే ప్రవృద్ధేతు ప్రళయం యాతి దేహభృతం తదోత్తమ విధాం లోకాన్ అమలాన్ ప్రతిపద్యతే. మనిషి సత్వగుణ ప్రధానంగా ఉండి మరణించినప్పుడు జ్ఞానులు ఉండేటువంటి ఆ పవిత్ర లోకాలను, అంటే రజోగుణము, తమోగుణములు లేనటువంటి లోకాలకు వారు చేరుకుంటారు అని చెప్తున్నారు. అంటే ఇక్కడ ఒక జీవుడు ముఖ్యంగా సత్వగుణ ప్రధానంగా ఉండి ఇక ఈ జన్మలో అతడు పరిపూర్ణతను సాధించలేక మరణించినట్లయితే అటువంటి వారు, అంటే సత్వగుణంలో జీవించి మరణించినటువంటి వారు జ్ఞానులు ఉండేటువంటి ఆ పవిత్ర లోకాలకు చేరుకుంటారు అని చెప్తున్నారు. అంటే రజస్సు, తమస్సు లేనటువంటి, అంటే రజోగుణము, తమోగుణము ప్రభావాలు ఎక్కడైతే పనిచేయవో అటువంటి ఆ జ్ఞానులు ఉండేటువంటి పవిత్రమైనటువంటి లోకాలకు వారు చేరుకుంటారు అని తెలియచేస్తున్నారు. సో ఇంకా చెప్తున్నారు, రజసి ప్రళయం గత్వా కర్మ సంగిషు జాయతే తతా ప్రలీనస్తమసి మూఢ యోనిసు జాయతే. సో ఇంకా చెప్తున్నారు, మనిషి రజోగుణ ప్రధానముగా ఉంటూ మరణించినప్పుడు పనులలో ప్రేరణ పొందే వారిలో జన్మిస్తారు అని చెప్తున్నారు. తమోగుణ ప్రభావంతో ఉండి మరణించినప్పుడు జంతువుల జాతులలో పుడతారు అని చెప్తున్నారు. సో ఆ విధంగా మనిషిలో ఉండేటువంటి ఆ గుణాలు, అంటే సత్వగుణము, రజోగుణము, తమోగుణం లక్షణాలను ఇక్కడ తెలియచేస్తున్నారు. అంటే రజోగుణ ప్రధానంగా ఉండి జీవించి, అంతకుముందు సత్వగుణంలో ఉన్నటువంటి వారు ఈ దేహాన్ని వదలగానే ఉన్నతమైనటువంటి ఋషులు ఉండేటువంటి లోకాలకు చేరుతారని చెప్తున్నారు. ఇక రజోగుణం ప్రధానంగా ఉంటూ మరణించినట్లయితే వారు పనులలో ప్రేరణ పొందే వారిలో జన్మిస్తారు అని చెప్తున్నారు. ఎందుకంటే నిరంతరం కూడా వాటి ధ్యాసలోనే ఉండి ఉంటారు కనుక. ఇక తమోగుణ ప్రభావంతో ఉండి మరణించినట్లయితే వారు జంతువుల జాతులలో పుడతారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, కర్మణ సుకృతస్యాహు సాత్విక నిర్మలం ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమస ఫలం. సత్వగుణంలో చేసినటువంటి కార్యములు, ఫలములు పవిత్రమైనటువంటి ఫలితాలను ఇస్తాయి అని చెప్తున్నారు. అలాగే రజోగుణంలో చేసినటువంటి పనులు దుఃఖాలను కలగజేస్తాయి అని చెప్తున్నారు. మరియు తమోగుణంలో చేసినటువంటి పనులు అజ్ఞానపు చీకటిని కలగజేస్తాయి అని చెప్తున్నారు. సో అంటే ఇక్కడ మనం చేసేటువంటి పనులు ఏవైతే ఉన్నాయో అవి
ఆయా గుణాలను అనుసరించి ఫలితాలను ఇస్తాయి అని చెప్తున్నారు. సో సాధారణంగా సత్వగుణంలో పనిచేసి అంటే సత్వగుణంలో చేసినటువంటి కార్యాలు ఏవైతే ఉన్నాయో ఆ కార్యముల యొక్క ఫలములు పవిత్రమైనటువంటి ఫలితాలను ఇస్తాయి అని చెప్తున్నారు. అలాగే రజోగుణంలో చేసినటువంటి పనులు దుఃఖాలను కలగజేస్తాయి అని చెప్తున్నారు. మరి ఈ తమో గుణంలో చేసినటువంటి పనులు ఏవైతే ఉన్నాయో అవి అజ్ఞానపు చీకటిని కలగజేస్తాయి అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఇక్కడ, సత్వాత్ సంఖ్యాయతే జ్ఞానం రజసో లోభయేవ చ ప్రమాదమోహౌ తమసో భవతో జ్ఞానమేవ చ. సత్వగుణం చే నిజమైనటువంటి జ్ఞానము, రజోగుణము చేత లోభము, తమో గుణము చేత పిచ్చితనము, మోహము వృద్ధి చెందుతాయి అని చెప్తున్నారు. అంటే ఇక్కడ ఈ గుణాల ద్వారా ఆ జీవుడు ఏ విధంగా ఉంటాడు అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తున్నటువంటి సత్వగుణంలో నిజమైనటువంటి జ్ఞానంలో ఉంటారు అని చెప్తున్నారు. అంటే సత్వగుణ ప్రధానంగా ఉన్నటువంటి వారు జ్ఞానవంతులుగా ఉంటారు అని చెప్తారు. మరి ఇక రజోగుణంలో ఉన్నటువంటి వారు దురాశాపరులుగా ఉంటారు, ఎప్పుడు ఏదో ఒకటి పొందాలి అనేటువంటి భావనలో ఉండి ఉంటారు అని చెప్తున్నారు. ఇక తమో గుణంలో ఉండేటువంటి వారు వారి నిర్లక్ష్యమైనటువంటి మరియు మోహం అంటే భ్రాంతిని వారిలో వృద్ధి చెందుకుంటారు అని చెప్తారు. ఇక్కడ మనం చూసినట్లయితే ఒకే వ్యక్తి అతనిలో సత్వగుణం ప్రధానంగా ఉన్నప్పుడు అతడు ఈ విధంగా మనకి ఆహ్లాదకరంగాను సంతోషంగాను కనిపిస్తూ ఉంటుంటాడు. అదే వ్యక్తి రజోగుణ ప్రభావంతో ఉన్నప్పుడు ఈ విధంగా ప్రతిదీ పొందాలి, విపరీతమైనటువంటి కోరికలు, వాటిని నెరవేర్చుకోవాలి అనేటువంటి భావనతో నిరంతరం కూడా శ్రమిస్తూ ఉంటుంటారు. సో ఇక తమో గుణ ప్రధానంగా ఉన్నటువంటి వారు ఇక వారెప్పుడు కూడా వారు అంటే వారిలో ఆ పిచ్చితనము, నిర్లక్ష్యము, మోహము అంటే భ్రాంతి వృద్ధి చెందుతాయి వారిలో అని చెప్తున్నారు. అలాగే ఇంకా ఆ సత్వగుణము, రజోగుణము, తమో గుణాలలో ఉండి వారు ఈ దేహాన్ని వదిలివేసినప్పుడు వారు ఏ ఏ స్థితులలో చేరుకుంటారు అనేటువంటి అంశాన్ని కూడా ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసాః జగన్య గుణ ప్రవృత్తిస్థా అతో గచ్చంతి తామసాః. సత్వగుణంలో స్థితమై ఉన్నవారు ఈ దేహాన్ని వదిలివేసిన తర్వాత ఊర్ధ్వలోకాలకు వెళ్తారు, అంటే ఉన్నతమైనటువంటి లోకాలకు వెళ్తారు అని చెప్తున్నారు. సో సాధారణంగా మనము మధ్యలో ఉంటాం. సో మనకు పైన ఉన్నతమైనటువంటి లోకాలు ఉంటాయి, బ్రహ్మలోకం వరకు కూడా. అత్యున్నతమైనటువంటి లోకం ఈ భౌతిక ప్రపంచంలో బ్రహ్మలోకంగా చెప్పబడుతుంది. సో కనుక ఆ సత్వగుణంలో స్థితమై ఉన్నటువంటి వారు ఖచ్చితంగా ఊర్ధ్వలోకాలకు, అంటే ఇప్పుడు మనముంటూ ఉన్నటువంటి ఈ లోకం కంటే కూడా ఉన్నతమైనటువంటి లోకానికి చేరుకుంటారు అని చెప్తున్నారు. ఇక రజోగుణంలో స్థితమై ఉండేటువంటి వారు మధ్య లోకాలలోనే ఉండిపోతారు, అటువంటి ఉన్నత లోకాలకు వెళ్ళరు అని చెప్తున్నారు. ఇక తమో గుణంలో స్థితమై ఉండేవారు నరకలోకాలకు పతనం చెందుతారు అంటూ తెలియచేస్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నారు, గుణానేతానతీత్య త్రీన్ దేహి దేహ సముద్భవాన్ జన్మ మృత్యు జరా దుఃఖైః విముక్తో అమృతమశ్నుతే. సో ఇంకా ఆయన చెప్తున్నారు, దేహదారి ప్రకృతి త్రిగుణములను అధిగమించగలిగినప్పుడు జన్మము, మరణము, వృద్ధాప్యము వాటి దుఃఖముల నుండి విముక్తి పొంది
ఈ జన్మలోనే అమరత్వమును పొందుతాడు అంటూ తెలియజేస్తున్నారు. అంటే ఈ దేహధారి ప్రకృతి త్రిగుణాలను అధిగమించి, అంటే ఈ గుణాల నుండి బయటపడ్డప్పుడు జనన మరణ వృద్ధాప్యములు వంటి ఆ దుఃఖముల నుండి విముక్తి చెందబడతారు అని చెప్తున్నారు. అంటే వారు ఈ జన్మలోనే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకొని ఆ శాశ్వతమైనటువంటి ధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. సో ఆ విధంగా ఆ భగవంతుడు చెప్పినటువంటి మాటలన్నీ విన్న తర్వాత మరలా అర్జునుడు ఆ భగవంతుణ్ణి అడుగుతూ ఉన్నాడు. అర్జున ఉవాచ కైర్లింగైత్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభో కిమాచర కథం చైతాన్ త్రీన్ గుణానతి వర్తతే. సో అర్జునుడు అడుగుతూ ఉన్నాడు ఆ కృష్ణ భగవాన్, ఓ ప్రభు, ప్రకృతి 3 గుణాలకు అతీతంగా అయిన వాడి లక్షణములు ఏ విధంగా ఉంటాయి? అతడు ఏ విధంగా ప్రవర్తిస్తాడు? అతను 3 గుణముల బంధనమునకు అతీతంగా ఎలా అవుతాడు అంటూ అర్జునుడు ఆ భగవంతుణ్ణి అడుగుతూ ఉన్నాడు. సో ఇక దానికి ఆ భగవంతుడు సమాధానము ఇస్తూ ఉన్నటువంటి అంశం ఇక్కడ. సో ఓ పాండుకుమార, ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు వాటిని ద్వేషించని వాడు, లేదా అవి లేనప్పుడు కోరుకోనివాడు, భౌతిక గుణముల యొక్క ఈ ప్రతిచర్యల ద్వారా అస్థిరపడక మరియు కలవరపడక తటస్థంగా మరియు అతీంద్రియంగా మిగిలిపోవాడు, ఆత్మయందే స్థితుడై ఆనందము మరియు బాధను ఒకేలా చూసేటువంటి వాడు, మట్టిని, రాయిని మరియు బంగారమును సమాన దృష్టితో చూసేటువంటి వాడు, కావలసినది లేదా అవాంఛనీయమైన వాటికి సమానంగా ఉండేవాడు, ప్రశంసలు లేదా నిందలు, అగౌరవము అంటే గౌరవము అగౌరవాలలో సమానంగా ఉన్నటువంటి వాడు, స్నేహితుడు మరియు శత్రువు ఇద్దరిని ఒకేలా చూసేటువంటి వాడు, మరియు అన్ని భౌతిక కార్యకలాపాలను త్యజించిన వాడు, ప్రకృతి త్రిగుణాలను అధిగమించిన వాడు అని చెప్తారు అర్జున అంటూ చెప్తున్నారు. సో ఆ అర్జునుడు అడిగినటువంటి ప్రశ్న, ఈ 3 గుణాలను అధిగమించిన వాడు ఈ 3 గుణాలకు అతీతంగా ఎలా అవుతాడు? అతడు ఏ విధంగా, ఆయన యొక్క లక్షణాలు ఏ విధంగా ఉంటాయి, అతడు ఏ విధంగా ప్రవర్తిస్తారు అనేటువంటి దానికి ఇక్కడ ఆ భగవంతుడు తెలియచేసినటువంటివి ఈ అంటే ప్రకాశవంతంగా ఉండడము, ఆసక్తి, మోహము కలిగినప్పుడు వాటిని ద్వేషించకుండా, లేదా అవి లేనప్పుడు కోరుకోకుండా ఉండేటువంటి వాడు, అలాగే ఈ భౌతిక గుణాల యొక్క ప్రతిచర్యల ద్వారా అస్థిరపడక, అంటే కలిగేటువంటి ప్రతిదానికి కూడా ఈ భయపడకుండా, కలవరపడకుండా, మన జీవితంలో జరిగేటువంటి ప్రతిదాన్ని కూడా ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారా ఎదుర్కోగలిగేటువంటిగా ఉంటారు. తటస్థంగా ఉండడము, అతీంద్రియంగా మిగిలిపోయేటువంటి వాడు, ఆత్మయందే స్థితుడై ఉండేటువంటి వాడు, ఆనందము మరియు బాధలను ఒకేలా చూడగలిగేటువంటి వాడు, మట్టినైనా, రాయినైనా మరియు బంగారమునైనా సమాన దృష్టితో చూడగలిగినటువంటి వాడు, కావలసిందైనా లేదా అవాంఛనీయమైన వాటికి రెండిటికి కూడా సమానంగా ఉండేవాడు. అంటే అన్నిటి ద్వంద్వాలకు ఆయన అంటే అతీతంగా ఉంటాడు. అంటే సుఖ దుఃఖాలు, లాభ నష్టాలు, గౌరవ అగౌరవాలు అన్నిటి నుండి కూడా సమభావంతో ఉండేటువంటి వాడు. అలాగే స్నేహితులు, శత్రువులను ఇద్దరిలో కూడా ఒకేలాగా, స్నేహితుడు కదా అని చెప్పేసి ఒక రకంగాను, శత్రువు వేరే. సో మనం గతంలో చేసుకున్నటువంటి కర్మల ప్రకారంగా ఇతడు మనకు స్నేహితుడుగా ఉన్నాడు, మరొకడు శత్రువుగా ఉన్నాడు అనేటువంటి భావనల్లో ఉండేటువంటి వాడు. అన్ని భౌతిక కార్యకలాపాలను, అంటే ఈ ప్రకృతి ఇంద్రియాలకు సంబంధించినటువంటి అంశాలన్నింటినీ కూడా త్యజించేటువంటి వాడు, ప్రకృతి త్రిగుణాలను అధిగమించిన వారు అని చెప్తారు అర్జున అంటూ చెప్తున్నారు. సో ఈ 3 గుణాలను అధిగమించినటువంటి వ్యక్తి యొక్క లక్షణాలు ఏ విధంగా ఉంటాయి అనేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. సో అతడు అన్నిటి యందు సమస్థితిని ఉంటాడు, తటస్థంగా ఉంటాడు, ఏ వైపు కూడా పక్షపాత వైఖరి
విరోధ భావం లేకుండా సమంగా ఉంటారు. ఇక వారిలోని ఉద్వేగాలకు ఉదాసీనంగా ఉండడము, పరితపన లేకుండా ఉండడం, నాకు ఇది కావాలి, నేను దీన్ని పొందాలి అనేటువంటి లేకుండా, అసూయ లేకుండా ఉండడము అనేటువంటివి ఆ 3 గుణాలను అధిగమించినటువంటి వ్యక్తి యొక్క లక్షణాలు అని చెప్తున్నారు. సో ఇక ఆ 3 గుణాలను అధిగమించిన వ్యక్తి యొక్క ప్రవర్తన ఏ విధంగా ఉంటుంది అనేటువంటి విషయాన్ని కూడా ఇక్కడ తెలియచేస్తూ ఉన్నారు. అన్ని పరిస్థితులలోనూ సమత్వంగా ఉండడం అంటే ప్రశంసలు వచ్చినా, నిందె వచ్చినా, గౌరవమైన, అవమానమైన, ఆనందమైన, దుఃఖమైన, వాంఛనీయమైన, అవాంఛనీయమైన అతడు సమత్వాన్ని స్వీకరిస్తాడు అని చెప్తాడు. అలాగే ప్రతి ఒక్కరి ప్రతి దాంతో కూడా సమానంగా వ్యవహరిస్తారు. అంటే మట్టి అయినా, రాయి అయినా, బంగారమైన అన్నిటిని కూడా సమదృష్టితోనూ చూస్తాడు. మనం సాధారణంగా ఈ భౌతిక ప్రపంచంలో ఉండి ఈ భౌతిక విషయాలపైన అనురక్తులైనటువంటి వారు మట్టి, రాయి వేరువేరుగా భావిస్తాం. మట్టికి ఒక విలువ ఉంటుంది, రాయికి వేరే విలువ అనుకుంటాము. అలాగే బంగారం అయితే బాగా విలువ ఉన్నదిగా భావిస్తుంటాం. కానీ ఈ 3 గుణాలను అధిగమించినటువంటి వారు ఆ మట్టైనా, రాయి అయినా, బంగారమైనా వారికి ఒకటే. అలాగే మిత్రులైనా, శత్రువైనా ఒకే రకంగానే చూస్తూ ఉంటుంటారు. సో ఇంకా ముఖ్యమైనటువంటి అంశం ఏంటంటే ఈ 3 గుణాలను అధిగమించినటువంటి వారు ఎప్పుడు కూడా విచిత్రంగా ప్రదర్శించరు. ఆ కృష్ణుడికి శరణాగతి పొందడము, ఆధ్యాత్మికమైనటువంటి అభ్యాసాలలోనే వారు దృఢమైనటువంటి నిశ్చయంతో ఉంటారు అని చెప్తున్నారు. సో ఇంకా చెప్తూ ఉన్నారు, మాం చయో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మ భూయాయ కల్పతే. సో ఇంకా చెప్తున్నారు ఆయన, అన్ని పరిస్థితులలోనూ నిశ్చలమైన పూర్తి భక్తియుత సేవలో నిమగ్నమై ఉండేవాడు వెంటనే భౌతిక ప్రకృతి యొక్క గుణాలను అధిగమించి బ్రహ్మం యొక్క స్థితికి వస్తాడు అర్జున అంటూ తెలియచేస్తున్నారు. అంటే అన్ని పరిస్థితులలోనూ నిశ్చలమైనటువంటి పూర్తి భక్తియుత సేవలో ఎవరైతే నిమగ్నమై ఉంటారో వారు వెంటనే ఈ భౌతిక ప్రకృతి యొక్క గుణాలను అధిగమించి ఆ బ్రహ్మము యొక్క స్థితికి వస్తాడు అర్జున అంటూ తెలియచేస్తున్నాడు కృష్ణ భగవాన్. సో ఇంకా చెప్తున్నారు, బ్రహ్మణో హి ప్రతిష్టాహం అమృత స్యావ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్యైకాంతికస్య చ. సో ఇక అమృతమైనది, నశించనిది, శాశ్వతమైనది మరియు పరమ ఆనందమునకు సహజ స్థితి అయిన నిరాకార బ్రహ్మమునకు కూడా నేనే మూల ఆధారము అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తున్నటువంటి అంశం. అంటే ఆ అమృతతత్వము, అవ్యయము, శాశ్వతము, సాంఖ్యత్వము లే ఆ బ్రహ్మం యొక్క సహజ స్థితి అని చెప్తున్నారు. అందుకే ఆ బ్రహ్మానికి నేనే మూలం అంటూ ఉన్నాడు. అట్టి బ్రహ్మానుభూతిని అనేటువంటిది, ఆ బ్రహ్మానుభూతి అనేటువంటిది ఆధ్యాత్మిక అనుభూతి యొక్క ఆరంభమై ఉన్నది అని చెప్తారు. సో కాబట్టి ఆ బ్రహ్మ అనుభవం అనేటువంటి ఏదైతే ఉందో అది ఈ ఆధ్యాత్మిక విధానంలో వృద్ధి చెందడానికి మొదటిగా భావించబడుతూ ఉండేటువంటి. సో ఇంకా చెప్తూ ఉన్నారు, ఈ మనకి ఉన్నటువంటి అంశాలని ఆ భగవంతుడు ఇక్కడ తెలియచేయడం జరిగింది. మరి ఆ తెలియచేసినటువంటి విధానాలలో మనము సరి అయినటువంటి ఎంపిక, అంటే సత్వగుణ లక్షణాలు ఇవి, రజోగుణ లక్షణాలు ఇవి, తమోగుణ లక్షణాలు ఇవి. ఈ గుణాలలో ఉంటే ఈ విధమైనటువంటి పరిస్థితులలో బంధితమవుతాము, అలాగే వీటి నుండి వదిలేస్తే ఈ విధంగా ఉంటాము అనేటువంటి అంశాలను ఆ భగవంతుడు మనకి ఈ అధ్యాయంలో తెలియచేసినటువంటి అంశాలు. అయితే మరి వాటిని విన్న తర్వాత అంటే ఆచరణలో పెట్టడం అనేటువంటిది ముఖ్యం. సో భగవద్గీత మనకి
మన జీవన విధానానికి కావలసినటువంటి ప్రతి అంశాన్ని కూడా బోధిస్తూ ఉన్నటువంటిది. మరి అటువంటి ఆ బోధనలను విన్న తర్వాత బాధ్యతాయుతమైనటువంటి ఎంపికల ద్వారా ఈ శరీరంలో ఉండగానే తదుపరి జీవితానికి సిద్ధం కావాలి అంటున్నారు. అంటే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడానికి ప్రయత్నం చేయాలి. ప్రతి జీవుడు యొక్క పరమగమ్యము అదే అనేటువంటి అంశాన్ని తెలియచేస్తూ ఉన్నారు. సో ఇక్కడ అలాగే ఇంకా చెప్తున్నారు, మన బాధలకు మరణం ఒక్కటే మార్గం కాదు, కావున వైకుంఠ ధామాన్ని చేరుకోవడానికి సరైనటువంటి మార్గాన్ని ఎన్నుకోవాలి అని చెప్తారు. సో మనకున్నటువంటి అవకాశాల నుండి మన యొక్క బాధ్యత అంటే ఇక్కడ మనం పుట్టినటువంటి ప్రతి జీవి మరణించటంతోనే ఒకటే మార్గం అనేది కాదు అని చెప్తున్నారు. ఆ పుట్టినటువంటి ప్రతి జీవి కూడా ఆత్మ అంటే ఏమిటి, దేహం అంటే ఏమిటి, పరమాత్మ అంటే ఏమిటి అనేటువంటి ఆ దివ్య జ్ఞానాన్ని పొంది ఆ భగవంతుని వైకుంఠ ధామాన్ని చేరుకోవడానికి మనము సరైనటువంటి మార్గాన్ని ఎన్నుకోవాలి అని చెప్తున్నారు. సో మనకు ఉన్నటువంటి మార్గాలలో సరైనటువంటి మార్గాన్ని ఎన్నుకోవడం ద్వారా ఈ జీవుడు ఈ భవబంధనాల నుండి ముక్తి పొందుతారు అని చెప్తున్నారు. సో ఇక ఈ గుణాలు ఏవైతే ఉన్నాయో, ప్రకృతి త్రిగుణాలు, ఇప్పటి వరకు మనం చూస్తున్నటువంటి ఈ ప్రకృతి త్రిగుణాలు, ఇవి మనల్ని కట్టిపడవేస్తాయి అని చెప్తున్నారు. ఈ సత్వ రజో తమో గుణాలు ఏవైతే ఉన్నాయో ఈ గుణాలు ఆ జీవులను బంధితం చేస్తాయి అని చెప్తున్నారు. కానీ ఆ భగవంతుడు కృష్ణ భగవానుడు మనకి విముక్తిని ప్రసాదిస్తాడు. సో ఈరోజు ఈ అధ్యాయంలో నీ పాఠం మనం చూస్తే, సదా భక్తియుత సేవలో నిమగ్నమై ఉండుట ద్వారా మనము భౌతిక గుణముల సంఘము నుండి అత్యంత సులభంగా విడువడగలము అని చెప్తున్నారు. అంతేకాక ఎల్లవేళలా భగవత్ సాంగత్యంలో ఉండడం వల్ల ఉన్నతమైనటువంటి లక్షణాలను పెంపొందించుకోగలము అంటూ తెలియచేస్తూ ఉన్నారు. ఆ భగవంతుడు యొక్క సందేశంగా మనము తెలుసుకోవాల్సినటువంటి. హరే కృష్ణ, అందరూ కూడా ఒకసారి చాంట్ చేయండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.